నా పేరు రాజ్ కుమార్. నేను నియో కేర్ మల్కాజ్గిరి బ్రాంచ్కి రెగ్యులర్గా వెళ్తుంటాను. నాకు సైనస్ ప్రాబ్లం ఉంది, స్కిన్ ఇరిటేషన్, స్కిన్ ఎలర్జీస్ ఉండే, అండ్ కాఫ్ అండ్ కోల్డ్ చాలా రెగ్యులర్గా వచ్చేది. నేను 2 years నుంచి వెళ్తున్నాను. ఎప్పటి నుంచి అయితే వెళ్తున్నానో రెగ్యులర్ మెడిసిన్స్ వేసుకుంటున్నాను. సార్ కిట్ ఇస్తారు, కిట్ వేసుకుంటాను. ఇంకా రెగ్యులర్ మెడిసిన్స్ ఎన్నిసార్లు అయితే ఎప్పటి నుంచి అయితే వేసుకుంటున్నానో అన్ని రోజుల నుంచి నాకు ప్రాబ్లమ్స్ అయితే చాలా తగ్గడం కనబడ్డాయి. లివర్ ఇష్యూస్ కానీ, కిడ్నీ ఇష్యూస్ కానీ, రెగ్యులర్ ఫ్లూ అండ్ కోల్డ్ కానీ ఆర్ ఎనీ అదర్ కైండ్ ఆఫ్ మెడిసిన్, దానికి సార్ దగ్గర మంచి మెడిసిన్ అయితే అవైలబుల్ ఉంది. ప్లీజ్ కమ్ అండ్ విజిట్ నియో కేర్ హోమియోపతి మల్కాజ్గిరి.